พี่น้อง มาค่ะพี่น้อง มื้อนี้กราบสวัสดีนะคะพี่น้อง กราบสวัสดีเอฟซีทางช่องของสงกรานต์นะคะ มื้อนี้นะคะ จะพามาตามแนวทางของปู่ศรีสุทโธนะคะพี่น้อง ปู่ศรีสุทโธ มื้อนั้น แต่ว่าเป็นแนวทางข้ามโขงนะคะพี่น้อง เป็นแนวทางข้ามโขงในวันที่ 9 มีนาคม 69 คือวันจันทร์นะคะพี่น้อง มื้อนี้นะคะ งวดหว่างหั้นมาใหม่นะคะ ก็เลยบ่ทันได้เข้านะคะพี่น้อง งวดหว่างหั้นก็บ่เข้า ก็ขอโทษขออภัยนะคะ แต่ว่าของพ่อทองหยดเข้าพี่น้องเอ้ย แต่ว่าบ่ได้ลงเป็นข้ามโขงนะคะ ลงเป็นเลขรัฐบาลไทย แต่มาเข้าข้ามโขงของเพิ่น ลงมื้อข้ามโขงออกแล้วนะคะ จั่งมาลง มื้อนี้ก็เลยสิมาขอจุดนะคะ ขอจุดขอปู่อีก พ่อทองหยดเพิ่นก็จุดได้อยู่นี่ล่ะค่ะพี่น้อง เพิ่นจุดได้อยู่นี่ 626 พี่น้อง แต่ว่ามื้อนี้เพิ่นมาบ่ทันเพิ่นนะคะ แอดสงกรานต์ก็เลยสิขอจุดเองนะคะพี่น้อง ขอจุดนำปู่คาเทื่อ บ่แม่นคาเทื่อดอกค่ะ มาขอโชคนำปู่นี่ล่ะ มาขอไปนำกันเด้อค่ะพี่น้อง ขอไปนำกัน ขอพร ขอบุญบารมีจากปู่ศรีสุทโธ หรือว่าปู่นาคปรก อยู่ในสถานที่แห่งนี้นะคะ วัดพานสุวรรณนะคะพี่น้อง มาขอโชคขอชัยไปนำกันจ้า พี่น้องเอฟซีก็เลยนะคะ ขอเป็นข้ามโขงนะคะพี่น้อง หรือว่าจะไปรัฐบาลไทยด้วยก็บ่ว่านะคะ มาตั้งนะโมสามจบก่อนค่ะพี่น้อง นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะติตัง พญามนาคะ อภินัง นาคา สาธุโน ภันเต ยะมะ ยะมะ กายะ วาจา จิตตัง อะหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ นะติตัง พญามนาคะ อภินัง นาคา สาธุโน ภันเต ยะมะ ยะมะ กายะ วาจา จิตตัง อะหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ นะติตัง พญามนาคะ อภินัง นาคา สาธุโน ภันเต ยะมะ ยะมะ กายะ วาจา จิตตัง อะหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ สาธุ สาธุเด้อ ในวันนี้ค่ะ บอกชื่อเด้อพี่น้อง บอกชื่อ บอกนามสกุล บอกบ้านเลขที่ และก็อธิษฐานไปนำกันเด้อค่ะ ค่ะ ช่องสงกรานต์พารวย อยู่บ้านเลขที่ 360 หมู่ 1 อยู่บ้านกุดโดน ตำบลกุดโดน อำเภอห้วยเม็ก จังหวัดกาฬสินธุ์ มาขอพึ่งพาบารมี ขอโชค ขอชัย ขอโชค ขอลาภ จากปู่นาคปรก หรือว่าปู่ศรีสุทโธ ในสถานที่วัดแห่งนี้ คือวัดพานสุวรรณนะคะพี่น้อง มื้อนี้มาขอโชคขอชัย เอาเป็นหวยข้ามโขง หรือว่าตำลาวนะคะพี่น้อง ขอไปนำกัน เป็นตำลาว และข้ามโขงเด้อปู่เอ้ย มื้อนี้ลูกหลานทางช่องมาขอถ่ายทำนำเสนอให้เอฟซี ของสงกรานต์พารวย ได้โชคได้หมาน ได้โชคได้ลาภ ให้เพิ่นได้กลับมาทำบุญนำปู่มาสร้าง หรือว่ามาบูรณะสังขรณ์สืบต่อไปเด้อปู่ ลูกหลานจะมาขอในอาทิตย์ละสามเทื่อ ลูกหลานจะมาขอเพิ่งบุญบารมี ขอโชคขอชัย ขอโชคขอลาภนำปู่ ให้ออกมาโตที่ใช่ ให้ออกมาสามโตตรงๆ หรือว่าสองโตตรงๆ คือธูปอยู่ในมือของผู้ข้านี่ล่ะ นี่ล่ะค่ะ ธูปปู่นาคนี่ล่ะค่ะ นี่ล่ะพี่น้อง จะมาขอจุดในมื้อนี้ ขอให้ออกมาสามโตตรงๆ สองโตตรงๆ ให้เอฟซีของช่องสงกรานต์ได้ถูกหวยรวยเบอร์นำเด้อบาดนี้ ปู่เอ้ย สาธุ สาธุ ขอให้เพิ่นได้โชคได้ลาภ ขอให้เพิ่นได้กลับมาสร้างบุญบารมี โอ้ ขึ้นปากคนนะ สถานที่แห่งนี้เด้อ สาธุ โอ้ย ฮอดบ่ ฮอดบ่ซื้อนำพระอาจารย์เอ้ย เนาะ โอ้ย จั่งใดจั่งมาซื้อตาอันที่ แม่นค่ะ ซื้อเป็นก็ได้เลยค่ะ ส่ำเข้าเลยล่ะค่ะ จ้า ค่ะ จ้ะ ขอจุด จ้ะ จ้า อันนี้ก็มาขอหวยลาวมื้ออื่นนี่ล่ะค่ะ จั่งว่าจุดซะก่อนจั่งสิเอาความเว้านำ นำอันพระอาจารย์นั่นล่ะ จุดให้มันสีเนิ่งๆ จั่งซั้น จุดแล้วเด้อค่ะพี่น้อง เอฟซี รอลุ้นกันค่ะบัดนี้ จะออกมาเป็นตัวใดนะคะ มาขอนำเพิ่น งวดหว่างหั้นก็พลาด แต่ว่าก็บ่แน่ อาจจะมาในมื้ออื่นเนาะ อันที่จุดไว้ 38 นะคะ จุดที่เฮาจุดในมื้อนี้ 38 ออกวันที่ 9 มีนาคม 69 ขอนำปู่ศรีสุทโธนะคะ ออกมาแล้วสองตัวแล้วค่ะพี่น้อง 38 มาสองตัวแล้ว รอลุ้นตัวที่สามนะคะ สาม สิเป็น 38 ถึงมาแล้ว นี่คือธูปที่ขอทองหยดเป็นธูปเด้อค่ะ 62 ออกวัน ออกวันศุกร์ 38 38 วันจันทร์ หรือวันอาทิตย์ จะไปลงวันจันทร์เด้อค่ะพี่น้อง หรือว่าเป็น 80 เด้อ ตัวที่สามนะคะ ออกมาเต็มๆ แล้วพี่น้อง ออกมาเต็มๆ แล้ว 388 คันไปจัดเต็มก็ตัดเองก็เล่มตัด 38 88 นำ พี่นะ ไปตรงกับเลขถ้ำเพิ่นพอดี เห็นชัดบ่พี่น้อง 388 หรือว่า 380 ก็ได้ เพราะว่าแปดตัวทางใต้นี่มันบ่จอดกันเนี่ยค่ะ ก็เป็นแปดนั่นแหละ 388 388 นะ มันจะมาตองสิพี่น้อง 388 ตัวนี้คือเพิ่นจุดไว้ งวดมันออก 2 เนี่ย 2 88 29 นี่ค่ะ มันก็ได้เทื่อเด้ 88 ผู้มาจุดในถ้ำมันก็มีแค่ 88 มันตรงกับเลขอันยอดเงินเพิ่นนั่น ตรงกับยอดเงินนั่น นั่น เพิ่นสร้าง 780,000 เอ้ย อัน พี่น้อง มันตรงกับเพิ่นมาสร้างอยู่เลยค่ะพี่น้อง 88 ยอด 88 ลงแปดหมดตัวนี้ 42 ป้า เพิ่นสร้างแล้วก็คือค่ะ สร้างเลขกฐินพอดี สร้างกฐิน แม่น แล้วทอดกฐินพอดี วันที่ 26 เป็นตรงกับเลขเพิ่นสร้าง 26 รวมวันที่ 27 เพิ่นสร้างไว้อยู่นะคะ เพิ่นสร้าง เด้อค่ะพี่น้อง นี่คือเลขธูปของปู่ศรีสุทโธนะคะ พี่น้อง พี่น้องจะไปซื้อ 388 หรือว่า 80 พี่น้อง กันไว้ 80 นำเด้อค่ะพี่น้อง กัน 80 นำเนี่ย เพราะว่ามันขาดทางใต้ มันเป็น 0 ทางเทิง 380 ก็ได้นะคะพี่น้อง กันไว้ นี่แหละค่ะพี่น้อง คือเลขมาจุดธูปขอปู่ศรีสุทโธนะคะพี่น้อง ในงวดวันที่ 9 มีนาคม วันจันทร์นี่แหละค่ะพี่น้อง ข้ามโขงไปกับปู่ศรีสุทโธนะคะ ในมื้อนี้ ขอให้โชคให้หมานนะคะพี่น้อง อ้าว นี่ค่ะ ขอสรุปนะคะ นี่คือวันที่ 9 มีนาคม 69 ข้ามโขงกับปู่ศรีสุทโธ จุดธูปได้ 388 นะคะพี่น้อง ตัดให้ก็ 38 88 กันนะคะ 28 และก็ 80 นะคะพี่น้อง กันนะคะพี่น้อง นี่ค่ะ แคปหน้าจอไว้ค่ะพี่น้อง คาเทียเพิ่นแก้มือให้นะคะ คาเทียเพิ่นแก้มือให้ มางวดวังวันศุกร์วังหันนะคะ บ่เข้านะคะพี่น้อง ไปเข้าของพ่อทองหยดนะคะ แต่เฮาลงให้มื้อเลขออกแล้วนะคะพี่น้อง เอาโชคโชคหมานหมานค่ะพี่น้อง งวดวันที่ 9 มีนาคมข้ามโขง ไปหาตำลาวซะก่อนนะคะ เอา ผู้ใดมักที่เพิ่นจุดไว้อีกก็เอาเด้อค่ะพี่น้อง 626 หรือมันจะกลับมาอีก เอาก็ลองเบิ่งเด้อค่ะ คลิปนี้ก็โชคโชคหมานหมานค่ะ โปรดใช้วิจารณญาณในการรับชมนะคะ ตัวเลขเป็นแค่แนวทางค่ะ ความเชื่อส่วนบุคคลค่ะพี่น้อง คลิปนี้ก็ฝากไว้ส่ำนี้ค่ะ สวัสดีค่ะ